హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు దుర్గా ప్రవీణ బ్లాగ్స్. ఎలా ఉన్నారు మీరందరూ? నేనైతే చాలా బాగున్నాను. ఈరోజు మన వీడియోలో నేను వంకాయ ఫ్రై చేయబోతున్నాను. ఈ వంకాయ ఫ్రై ఎప్పుడు చేసినట్టు రెగ్యులర్గా కాకుండా కొంచెం డిఫరెంట్గా చేద్దాము. సో లెట్స్ స్టార్ట్. ముందుగా స్టవ్ ఆన్ చేసుకుని ఒక ఫ్రైయింగ్ ప్యాన్ పెట్టాలండి. మనం ఇలా నాన్ స్టిక్ది తీసుకుంటే కూర అనేది అడుగంటకుండా ఉంటుంది. నేను తీసుకుని ఇందులో ఒక 3 to 4 స్పూన్స్ వరకు ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత కొంచెం మినపప్పు, ఆవాలు వేయాలండి. శనగపప్పు వేసుకోకండి, కూరకు అంత బాగోదు. అలాగే జీలకర్ర కూడా మనం పచ్చిమిరపకాయల పేస్ట్లో వేస్తాము, అందుకని జీలకర్ర కూడా వేసుకోకండి. అవి ఆవాలు కొంచెం చిటపట పడినాక కరివేపాకు వేసుకోవాలి. కరివేపాకు కొంచెం ఫ్రై అయిన తర్వాత ఇందులో మనం ముందుగా ఒక 2 ఉల్లిపాయలు కట్ చేసుకుని పెట్టుకోవాలండి. సన్నగా పొడవుగా తరుక్కోవాలి. అవి నేను ఇందులో వేసేస్తున్నాను. పెద్దదైతే ఒకటి, మీడియం సైజ్ అయితే ఒక 2 అయితే సరిపోతాయి ఉల్లిపాయలు. దీనికి ఉల్లిపాయలు కొంచెం ఎక్కువ ఉంటేనే టేస్ట్ అనేది బాగుంటుంది, అందుకనే ఉల్లిపాయలు కొంచెం ఎక్కువగా వేసుకోండి. ఉల్లిపాయలు నూనెలో బాగా ఫ్రై అవ్వాలండి. అప్పటి వరకు మనం ఈ విధంగా ఫ్రై చేసుకోవాలి. ఉల్లిపాయలు ఆయిల్లో ఫ్రై అయిపోయినాయండి. ఇప్పుడు మనం దీంట్లోకి రుచికి సరిపడినంత సాల్ట్, అలాగే ఒక 1/2 స్పూను పసుపు వేసుకుని బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు మనం ఇందులోకి నేను ముందుగా ఉప్పు నీళ్ళల్లో ఈ విధంగా పొడుగ్గా వంకాయలు కోసుకుని పెట్టుకున్నానండి. అవన్నీ ఆయిల్లో వేసేసుకోవాలి. వంకాయలు కోసుకోగానే ఉప్పు నీళ్ళలో పెట్టుకోవాలండి, లేదంటే కండ్ర వచ్చేస్తే అలాగే కలర్ కూడా మారిపోతాయి. ఉప్పు నీళ్ళలో పెట్టుకుంటే మనకి చేదు అనేది వంకాయ రాకుండా ఉంటుంది. ఈ విధంగా వంకాయలు మొత్తం మిక్స్ చేసుకుని మూత మాత్రం పెట్టకండి. మూత పెడితే వంకాయ మెత్తగా అయిపోతుంది, అలాగే నీరు అనేది వచ్చేస్తుందండి. మనం ఫ్రై ఏ కర్రీస్కైనా సరే మూత పెట్టకుండా ఫ్రై చేసుకుంటేనే ముక్క అనేది కొంచెం క్రిస్పీగా ఉంటుంది, అలాగే నీరు అనేది రాకుండా ఉంటుంది. వంకాయ ముక్కలు ఫ్రై అయ్యేలోపు మనం ఇందులోకి పచ్చిమిరపకాయలు పేస్ట్ వేస్తాం కదండి, అది తయారు చేసుకుందాము. ఈ కూర కోసం నేను ఒక 5 పచ్చిమిరపకాయలు తీసుకుంటున్నానండి. అందులో ఒక పాయ నేను మొత్తం తీసుకుంటున్నాను, వెల్లుల్లిపాయలు. అలాగే కొంచెం జీలకర్ర, ఒక 1.5 స్పూన్ జీలకర్ర వేసుకుని దీన్ని కచ్చా పిచ్చాగా మిక్సీలో వేసుకోవాలండి. అంటే ఒక్కసారి గ్రైండ్ చేస్తే సరిపోతుందండి, దీనికి మెత్తగా అవనవసరం లేదు. కొంచెం బరకగా ఉంటేనే కూరకు అనేది టేస్ట్. చూడండి, ఈ విధంగా బరకగా గ్రైండ్ చేసుకోవాలి. ఎక్కువసారి మిక్సీ తిప్పేస్తే మాత్రం మెత్తగా అయిపోతుంది, అలా మెత్తగా చేసుకోకండి. సో మన పేస్ట్ రెడీ అయిపోయింది కదండి. ఇప్పుడు మనం వంకాయ ముక్కలు చూద్దాము. వంకాయ ముక్కలు ఈ విధంగా మధ్య మధ్యలో చూసుకుంటూ ఒకసారి మిక్స్ చేసుకుంటూ ఉండాలి. హై ఫ్లేమ్ మాత్రం పెట్టకండి, మాడిపోతాయి. లో ఫ్లేమ్ కాకుండా, అలాగే హై ఫ్లేమ్ కాకుండా మీడియం ఫ్లేమ్లో పెట్టి ఫ్రై చేసుకోండి. మన వంకాయ ముక్కలు ఆల్మోస్ట్ ఫ్రై అయిపోయినాయండి. ఈ విధంగా ఫ్రై చేసుకోవాలి. ఇప్పుడు మనం ముందుగా తయారు చేసి పెట్టుకున్న ఈ పచ్చిమిరపకాయలది పేస్ట్ ఉంది కదండి, అది కూడా ఇందులో వేసేసి ఒకసారి పచ్చివాసన పోయే వరకు ఫ్రై చేసుకుంటే సరిపోతుందండి. మనం ఈ కర్రీలో ఎండుకారం అనేది వేయట్లేదండి, పచ్చిమిరపకాయ పేస్ట్తోనే మనకి స్పైసీ అలాగే టేస్ట్ అనేది వస్తుంది. పచ్చిమిర్చి పేస్ట్ వేసిన తర్వాత ఎక్కువసేపు ఫ్రై అవ్వనవసరం లేదండి, ఎందుకంటే కమ్మటి వాసన అనేది పోతుంది. మనకి వెల్లుల్లిపాయ వేసాం కదా, ఆ ఫ్లేవర్ అనేది కొంచెం ఉంటేనే కూరకు అనేది టేస్ట్ బాగుంటుంది. పచ్చి వాసన పోతే సరిపోతుంది. ఎక్కువసేపు ఫ్రై చేయకుండా ఈ విధంగా కొద్దిసేపు ఉంచి తీసేసేయండి. వంకాయ అంటే అస్సలు ఇష్టం లేని వాళ్ళు కూడా ఈ కూర ఇలా చేసి పెట్టండి, ఖచ్చితంగా చాలా ఇష్టంగా తింటారు. చాలా బాగుంటుంది. నాకైతే కమ్మటి వాసన అనేది వస్తుంది. మీరు ఒక్కసారైనా ట్రై చేయండి తప్పకుండా. ఇప్పుడు ఇందులో చివరగా మనం కొత్తిమీర చల్లుకుని ఒకసారి మిక్స్ చేసుకుని కూర దింపేసుకుంటే మన వంకాయ ఫ్రై రెడీ. ఈ కర్రీని మనం ఎటువంటి వంకాయతో అన్నా చేయొచ్చండి. అంటే చిన్న నల్ల వంకాయలతో చేశాను కదా నేను, అలాగే పొడుగు నల్ల వంకాయలు ఉంటాయి, అలాగే తెల్ల వంకాయలు ఉంటాయి, వాటితో కూడా ట్రై చేయొచ్చు. చాలా బాగుంటుంది, చాలా టేస్టీగా ఉంటుంది. తప్పకుండా ట్రై చేయండి. సో ఫ్రెండ్స్, మన కర్రీ అనేది రెడీ అయిపోయింది కదా. ఇప్పుడు మనం దీన్ని ఒక సర్వింగ్ బౌల్లోకి తీసేసుకుందాము. టేస్ట్ అయితే చాలా బాగా వచ్చిందండి, తప్పకుండా మీరు ఇంట్లో ట్రై చేయండి. సో ఫ్రెండ్స్, ఇదండి ఈరోజు మన వంకాయ ఫ్రై. మీ అందరికీ నచ్చింది కదా, అయితే తప్పకుండా ఇంట్లో ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరొక వీడియోతో మళ్ళీ మీ ముందుంటాను. అంతవరకు బాయ్.